안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 궁합은 선생님 나이 차이를 따지면 몇 살 정도가 좀 좋다고 생각하세요? 뭐 사람마다 다르겠지만 그렇지, 사람마다 다르긴 한데 연하는 한 여섯, 일곱? 여섯, 일곱? 응. 나이 차이가 많이 나면 조금 안 좋은 상황도 오고 뭐 이런 확률도 많을까요? 대화의 코드가 안 맞지 않을까? 나이가 많으면 나이 차이가 많으면 너무 많으면 대화의 코드가 좀 안 맞지 않을까 싶은데. 그렇구나. 제가 그래서 오늘 사주를 가져왔는데 이분들이 조금 나이 차이가 나는데 이들은 어떨지 봐주세요. 오, 나이 차이 많네. 네. 오. 4월 8일입니다. 이제 궁합을 보잖아. 네. 남자가 나이가 많아. 여자는 나이가 어려. 네. 근데 궁합을 보잖아, 그지? 나이를 떠나서 사주의 궁합을 보잖아. 네네. 여자는 금이야. 오. 금이면 강해. 오. 금이면 강하단 말이야. 네네네네. 그리고 여자가 또 이 수가 있어. 음. 오행에서 이제 금이 있고 수가 있단 말이야. 네네네. 그러면 이 사람은 여자는 또 제복이 있어. 복이 있다는 거지, 그지? 네네네. 복이 있는 사람이야. 받는 복도 있고 누리는 복도 있어. 네. 그런데 남자는 딱 놓고 보면 토가 있고 토가 있단 말이야. 이 사람은 네네. 토가 있으니까 아마 뚝심이나 뚝심 뭐 이런 거는 있단 말이지. 그러면 강해. 강한 면을 갖고 있어. 근데 여자 남자를 궁합을 놓고 보면 둘이 궁합은 좋아. 네. 좋은 궁합이야. 네네. 떨어질래 떨어질 수 없는 궁합이야. 네. 싸우다가도 만나게 돼 있고 틀어지다가도 만나게 돼 있어. 네. 그러면 결국에는 산다 이제 이렇게 들어가는 건데, 그래서 궁합은 둘이가 떨어질래야 떨어질 수 없는 궁합이고 네. 한 오랫동안 인연을 맺어서 갈 수 있는 인연이다 이제 보는데, 네. 실질적으로 외관상을 놓고 보면 남자가 나이가 많으니까 여자를 케어하거나 뭐 여자를 지고 흔들 수가 있잖아, 그지? 근데 실질적으로 궁합을 놓고 보면 오히려 여자가 더 세. 여자가 더 세고 여자가 더 강하기 때문에 네네. 이 남자는 여자한테 가면 약해져. 오히려 밖에 가서는 큰 소리 치고 막 큰 소리 친단 말이야. 힘 네. 자랑할 수는 있지만 네. 실질적으로 이 여자 앞에 와서는 애기가 되게 돼 있어. 나이 차이가 많이 나서 그런 거예요, 오히려. 아니 궁합이 그래. 궁합이 그래. 이건 나이가 떠나서 궁합인데, 처음에는 여자를 자기가 뭐 지고 흔들었다, 뭐 여자를 뭐 가지고 있었다, 뭐 자기가 뭐 마음대로 이끌었겠지, 그치? 네네네. 근데 오히려 그게 역정이 돼. 뒷바뀐단 말이야. 그 여자 말에 따라가게 돼 있어. 여자 눈치를 보게 돼 있고. 이게 뒷바뀌는 거거든, 궁합이. 거기서 나오는 거거든. 그러니까 여자가 마음대로 남자인데 오히려 큰 소리 치고 오히려 남자인데 더 이제 할 수 있는 거지. 둘이 기운은 어때요? 기운은 좋아. 누가 좀 더 좋아요? 남자가 좋지. 남자가 기운은 좋지. 기운은 좋아요. 남자는 기운이 좋고, 네. 앞으로도 놓고 보면 기운이 좋고, 근데 내년수 가고, 그 다음 수에는 조금 일적인 부분이 조금 주춤한 걸로 보이거든. 남자가요? 일이 좀 주춤하다는 건 뭐냐면, 네. 시험시험 한다. 너무 바쁘게 오다 보니까 정신이 없다. 네네네. 그래서 이제 시험시험 이제 할 것이다. 이제 하니까 아마 조용조용히 이제 가겠지, 그치? 이들이 만약에 지금 결혼한 사이는 아니거든요. 결혼을 하면요? 잘 살까요? 잘 살지. 남자가 여자 눈치를 보고 산다니까? 오히려 뒷바뀐다니까? 진짜. 근데 왜 그동안. 근데 자식도 있는 걸로 보이니까 오. 애는 놓겠구만. 그래요? 그런 게 좀 보이세요? 어. 이들이 사귄 지 꽤 오래됐거든요. 왜 그동안은 결혼을 안 했을까요? 아마 뭐 일적인 부분이 더 컸겠지. 일적인 부분이 더 컸는 걸로 보이는데, 네네네. 내가 봤을 때는 애가 설아의 자식이 비치니까 애를 놓는다고 보는데,
애는 2명이나 보이는데. 아, 둘이나 보이세요? 두 명이 보여. 오, 꽤 보이시네요. 아들도 보이고 딸도 보이니까. 네네네네. 아들 놓겠네. 아, 진짜요? 딱 늦자마자? 아들이 보인다. 내년수에 가서 삼신이 들어오니까 아, 내년에 삼신이 들어오면 그 다음 해에 애를 놓는다고 보면 되지. 둘이 나이 차이 나는 건 아무런 상관이 없는 거네요. 상관없지. 나이 차이가 뭐 나든 안 나든 그게 문제가 아니거든요. 둘이 근데 이런 그 애정을 계속 이어가려면 좀 어떤 거를 서로 조심해야 돼요. 조심한다고 대궁합이라는 게. 그래도 에이. 말이나 뭐 이런 거 뭐 사랑이 뭐 식으면 안 되고 뭐 이런 게 그런 거 있어요? 없어. 그런 건 없어요. 그런 거 없더라고 내가 보니까. 아, 없어요? 없더라고. 아, 진짜. 궁합은 네네. 아마 둘이가 다투는 궁합은 다투게 돼 있고 네네. 둘이가 또 이렇게 보듬는 궁합은 또 네. 둘이가 보듬어서 가게 돼 있고 아, 그러더라고. 그 남자가 올해 뭔가가 또 나와요. 그거가 그게 뭐 시리즈로 나오는 거거든요. 그게 뭐 전만큼 잘 될까요? 그렇게 핫하지는 않는 걸로 보여. 아, 그래요. 조금 시대를 전보다는 못할 수도 있다. 아, 알겠습니다. 누군지 알려드릴게요. 남자는 마동석이라는 배우고 여자는 예정화라는 사람이에요. 마동석, 예정화. 예정화 씨는 이렇게 생겼어요. 근데 아무튼 여자한테 끌려간다니까. 뭔가 좀 이런 미녀 야수 뭐 이런 분위기인데 근데 혼인 신고를 2022년인가 했어요. 진작 했어요. 근데 그동안 그러면 그때 결혼을 해버리면 되는데 왜 굳이 인제 결혼을 하거든요. 왜 인제 와서 할 거예요? 뭐 그거는 뭐 그쪽 개인적인 사정이 있었으니까 못하는 건데 그렇다고 해서 안 한다고 해서 뭐 사랑이 식은 건 아니잖아. 마음이 변한 것도 아니고. 그냥 뭔가 이들의 문제가 있는 그렇지. 게 아니라 뭔가 개인적인 사정이 그렇지. 그런 쪽으로 가야 된다. 마음이 변한 건 아니지. 내가 봤을 때 마음은 한결같이 온 걸로 보이는데. 마음은 변함없이 한결같이 온 걸로 보이거든. 남자가 아까 선생님 말씀하셨죠. 여자 말을 되게 잘 듣는다고 평생 그렇게 살 수 있어요? 살아 이 사람은. 그래요? 남자가 내 여자한테 힘쓰는 그런 미련한 남자는 아니야. 몰상식한 남자는 아닌 걸로 보여. 여자의 속마음이 궁금해요. 이 남자를 정말 진심으로 사랑해서 결혼을 좋아해. 진짜 진심으로 능력보다는 마음 이 사람을 더 좋아하는 거지. 능력도 능력인데 그렇지. 진짜 사람을 좋아하는 그렇지. 거네. 마동석 씨는 몇 년 동안 배우를 계속 할 수 있을까요? 앞으로 계속 이용하는 걸로 보이는데. 지금 자리를 유지 그렇지. 계속 뭐 중간에 뭐 포기하거나 이런 거는 없는 걸로 보여. 계속 이어가는 걸로 보여. 그러면 이제 개인적으로 조심해야 될 점이 있을까요? 뭐 건강수나 뭐 사고수나 없어. 없어요? 없어. 둘 다 없어요? 마지막으로 자녀 아까 보이신다고 하셨잖아요. 그게 올해 5월에 이제 결혼을 하면 언제쯤 내년에 삼신이 들어오는 거지. 내년 뭐 초나 뭐 그렇지. 삼신이 들어온다. 내년에 삼신이 들어오면 네. 딸을 먼저 첫 딸을 놓는 거지. 진짜요? 첫 딸로 보여. 두 부부한테 조언 한마디만 해주시고 마무리해 주세요. 그냥 예쁘게 행복하게 사세요. 알겠습니다. 감사합니다.